สบายดีทุกคน มาพี่น้องมากินข้าวนำเดียวกับสาวขัน มื้อนี้สาวขันมีต้มไข่กับน้ำซีอิ๊ว แล้วก็ซอสพริก แล้วก็กินกับซาลาเปาใส่ไข่ หมูสับไข่ต้ม ที่มีพิเลหลายเดี๋ยววันนี้ก็ได้ กินแบบง่ายๆ อยู่สบาย ไข่ต้มหนึ่งหน่วย กับข้าวเจ้า กินน้อยหนึ่ง แล้วก็ตามด้วยซาลาเปาลูกหนึ่งก็พอ ไม่ต้องกินหลาย เดี๋ยวจะตุย มื้อนี้ก็เปลี่ยนสีเสื้อใหม่พี่น้อง สีโบว์ สาวขันไม่เคยนุ่งจักเทื่อ คิดว่าเขาโฆษณาติ๊กต็อกน่าจะงาม ไปแล้วมานุ่งแล้วกะ มันก็งามอยู่ แต่มันใหญ่กว่าตัวสาวขันเนาะ เบอร์เอสนี่มีแต่เบอร์เอ็ม คอมันก็ตก มันก็เลยมีคักว่ะ เพราะว่าตอนนี้สาวขันจ่อยเนาะ มันใส่เสื้อใหญ่มันก็มีคัก ไปเลยหลังจากกินข้าวอิ่มแล้ว มาตามด้วยซาลาเปาบัดนี้ อัดท้ายด้วยซาลาเปา แซ่บจริงเจ้า ซาลาเปาใส่หมูสับไข่ต้ม ซื้อซอสหลายๆ กินเข้าไปคำที่หนึ่ง งับมาไปอีกคำที่สอง บิ้งที่สองไป แซ่บดี มาบิ้งนี้ก็มีไข่ต้มนำ ไส้มันหลายขนาดเลยพี่น้อง